ట్రాక్టర్తో రాత్రికి రాత్రే కోటీశ్వరుడు అయ్యాడు ఇతడు. అతను చేసిన పనేంటా? ఏమీ లేదు. అతని ఇంట్లో ఉన్న ఒక పాత ట్రాక్టర్తో వీడియో తీసి సోషల్ మీడియాలో అప్లోడ్ చేశాడు. అవును, జస్ట్ ఒక్క వీడియోతోనే డబ్బు సంపాదించాడు. అసలు విషయం ఏంటంటే, ఈ వీడియోలో కనిపిస్తున్న ఇతను అతని ఇంట్లో వాళ్ళ తాతల కాలం ట్రాక్టర్తో సరదాగా ఒక వీడియో తీసి పోస్ట్ చేశాడు. అంతే, ఆ వీడియో చూసిన ఒక యాంటిక్ లవర్ ఆ ట్రాక్టర్ చాలా రేర్ అని వెంటనే దాన్ని 1,25,00,000కు కొన్నాడు. దీంతో రాత్రికి రాత్రే అతని రాత మారిపోయింది. మరి మీరేమనుకుంటున్నారు? మీ ఇంట్లో కూడా ఇలాంటిది ఏమైనా ఉందా? కామెంట్లో మాతో షేర్ చేసుకోండి. అండ్ ఇలాంటి ఇంట్రెస్టింగ్ అప్డేట్స్ అండ్ న్యూస్ కోసం వెంటనే మా ఛానల్ని ఫాలో అవ్వండి.